삭풍이 허름한 토담에 갈라진 틈새를 비집고 들어와 마치 굶주려 거리를 떠도는 원혼들의 통곡 소리처럼 처량하게 울부짖었다. 마을 끝자락 위태롭게 자리잡은 초가에는 먹물처럼 짙은 어둠이 내려앉았고 찢어진 창호지 문틈으로 새어들어온 희미한 달빛만이 냉기 어린 방바닥 위에 얼룩덜룩한 흔적을 남기고 있었다. 전백은 낡아빠진 멍석 위에 웅크린 채 뼈마디를 파고드는 한겨울의 추위 속에서 하얀 입김을 내뱉으며 허공을 응시했다. 며칠째 백가죽을 쥐어짜는 듯한 허기가 뱃속에서 요동을 쳤지만 이제는 그 고통마저 무감각해져 오직 생존을 위한 본능만이 희미하게 꿈틀거릴 뿐이었다. 이 척박한 산골 마을에서 굶주림이란 낯선 불청객이 아니었으니 그것은 마치 거머리처럼 들러붙어 사람들의 진기를 빨아먹는 끈질긴 동무와도 같았다. 방구석에서 힘겹게 뒤척이는 아비의 거친 숨소리와 부엌에서 들려오는 어미의 쿨럭이는 마른 기침 소리가 정막을 깼다. 전백의 가슴 깊은 곳에서 정체를 알 수 없는 울분과 권태가 치밀어 올랐다. 썩은 집단에서 풍기는 퀴퀴한 곰팡내도 식구들이 둘러앉아 나누어 마셔야 했던 맹물 같은 묽은 죽도 지긋지긋했다. 무엇보다 견딜 수 없는 것은 마을 사람들의 탁한 눈동자에 서린 체념과 무기력이었다. 일찍 시작한 고된 노동으로 나무껍질처럼 거칠어진 전백의 손이 머리맡 지붕의 집단 깊숙한 곳으로 조심스레 파고들었다. 그곳에는 그의 짧은 생애 중 가장 거대한 비밀이 숨겨져 있었다. 손끝에 닿은 닭종이에 투박한 감촉이 전해지자 등줄기를 타고 찌릿한 전율이 흘렀고 심장은 마치 진군을 알리는 북소리처럼 쿵쾅거렸다. 그것은 세월의 때가 묻어 누렇게 변색되고 귀퉁이가 달아해진 낡은 지도 한 장이었다. 비록 먹물빛은 바랬으나 험준한 산세를 묘사한 굽이치는 선들은 달빛 아래서도 기이할 정도로 선명하게 그 자태를 드러내고 있었다. 한간에 떠도는 소문에 의하면 이것은 지난 왕조의 무장이 도성이 함락되던 날 훗날의 도모를 위해 막대한 금은 보화를 묻어둔 위치를 표시한 것이라 했다. 전백은 숲 깊은 곳으로 땡감을 구하러 갔다가 땡넝쿨에 뒤덮인 폐허가 된 무덤 돌틈에서 이것을 발견했다. 그 순간부터 이 낡은 종이 조각은 단순한 유물이 아니었다. 그것은 칠흑 같은 그의 삶을 밝혀줄 유일한 횃불이자 지독한 가난과 사람들의 멸시 앞에서 더 이상 고개를 숙이지 않아도 될 찬란한 미래를 약속하는 징표가 되어버렸다. 전백은 떨리는 손으로 지도를 펼쳐들고 탐욕스러운 눈길로 산맥의 등선을 따라 그려진 기이한 표식들을 훑어내려갔다. 태백산 줄기 깊은 곳 어딘가에 잠들어 있을 보물 생각에 평생 마을 밖을 나가본 적 없는 소년의 몽상은 날개를 달았다. 눈앞에 황금 덩어리가 산처럼 쌓여 찬란한 광채를 뿜어내는 환영이 어른거렸다. 비단 옷을 휘감고 높은 가마에 앉아 자신을 우러러보며 조아리는 군중들에게 금전을 던져주는 자신의 모습을 상상하자 입가에 절로 헛된 미소가 번졌다. 그러나 밖에서 들려오는 날카로운 바람소리가 다시금 그를 비참한 현실로 끌어내렸고 텅 빈 위장은 쥐어짜듯 요동치며 비천한 신세를 일깨웠다. 태백산은 결코 호락호락한 유람처가 아니었다. 그곳은 굶주린 맹수들이 지배하는 영역이며 발만 헛디뎌도 뼈도 못 추릴 낭떠러지와 천년 묵은 안개가 사람을 홀리는 마경이었다. 뼛속까지 스며드는 한기보다 더한 공포가 스멀스멀 피어올라 당장이라도 지도를 구겨 아궁이 속에 쳐넣고 싶은 충동이 일었다. 허나 신분 상승을 향한 갈망은 잿더미 속에 불씨처럼 타올라 이 초라한 마을에 머물고자 하는 나약함과 망설임을 맹렬히 태워버렸다. 산중에서 호랑이 밥이 되어 객사할지언정
평생 남의 집 머슴살이나 하며 개처럼 살다 죽을 수는 없다는 오기가 치솟았다. 전백의 눈빛은 서서히 단단해졌고 검은 눈동자에는 차가운 달빛이 서리며 비장함마저 감돌았다. 그것은 자신의 목숨을 담보로 운명과 도박을 벌이려는 자만이 가질 수 있는 서늘한 결기였다. 그는 고된 노동에 지쳐 깊은 잠에 빠진 부모가 깨지 않도록 숨소리를 죽이며 조심스레 몸을 일으켰다. 맨발에 닿는 흙바닥의 냉기가 살을 애는 듯 했으나 이미 머릿속이 다가올 여정에 대한 계략으로 뜨겁게 달아올라 있어 몸의 떨림조차 느껴지지 않았다. 해진 무명옷 몇 벌을 거친 삼배 보따리에 쑤셔 넣고 저녁상에서 몰래 챙겨둔 딱딱하게 굳은 주먹밥 한 덩이를 챙겼다. 이 보잘것없는 양식이 숲속에서 그의 생명을 지탱해줄 유일한 미천이었다. 문지방을 넘기 전 잠시 멈칫한 전백은 어둠 속 웅크린 어미의 야윈 얼굴을 훔쳐보았다. 가슴 한 구석이 찌르르하게 아려왔다. 자신의 가출이 남겨진 이들에게 씻을 수 없는 상처가 될 것임을 알았기에 목구멍이 뜨거워졌다. 하지만 황금을 짊어지고 금이 환양하여 기와집을 짓고 논밭을 사서 다시는 남의 땅을 붙이지 않게 하겠다는 다짐이 죄책감을 덮었다. 그 달콤한 상상은 양심을 마비시키는 독약이 되어 발걸음을 재촉하게 만들었다. 삐걱거리는 살인문을 조심스레 밀자 낡은 경첩이 비명 같은 소리를 냈으나 다행히 거센 바람 소리에 묻혔다. 문을 나서자마자 살을 찢는 듯한 밤바람이 얼굴을 강타했지만 가슴은 오히려 좁은 새장을 벗어나 광활한 하늘로 날아오른 참새처럼 벅찬 해방감으로 부풀어 올랐다. 마을이 깊은 잠에 빠진 이 야심한 시각, 탯줄을 묻은 고향을 등지고 허망한 꿈을 쫓아 떠나는 아이가 있으리라고는 아무도 짐작조차 하지 못할 것이었다. 하늘에는 그 짐달이 망나니의 섯을 펄은 칼날처럼 차갑게 걸려 숲으로 이어지는 울퉁불퉁한 흙길을 창백하게 비추고 있었다. 길가에 늘어선 고목들은 비틀린 가지를 하늘로 뻗어 마치 기괴한 손짓으로 나그네를 저승의 입구로 불러들이는 듯했다. 전백은 어깨에 맨 보따리 끈을 질끈 동여매고 밤 공기에 섞인 묘한 죽음의 냄새를 깊이 들이마셨다. 그는 더 이상 뒤를 돌아보지 않고 성큼성큼 발을 내디뎌 초라한 초가와 궁핍했던 과거를 어둠 속으로 밀어냈다. 익숙했던 마을길은 달빛 아래서 낯설고 위협적인 모습으로 변해 있었다. 길가의 웅크린 바위와 풀숲은 마치 살아있는 생명체처럼 숨을 죽인 채 침묵을 깨뜨린 것 없는 침입자를 노려보는 듯했다. 멀리서 들려오는 개 짖는 소리가 정막을 찢으며 공포감을 증폭시켰고 전백은 누군가 자신의 발 뒤꿈치를 바짝 쫓아오는 듯한 환각에 사로잡혀 걸음을 재촉했다. 잠시라도 망설였다가는 겨우 다잡은 용기가 물거품처럼 사라질 것만 같았다. 마을에서 멀어질수록 길은 가파르고 험해졌으며 사람의 발길이 닿았던 오솔길은 사라지고 돌부리와 가시덤불이 뒤엉킨 거친 산길이 나타났다. 양옆으로 빽빽하게 들어찬 나무들이 하늘을 가려 달빛마저 차단하니 눈앞은 마치 짐승의 뱃속처럼 캄캄한 어둠의 터널로 변해버렸다. 풀벌레들의 구슬픈 울음소리와 부엉이의 음산한 곡소리가 어우러져 기괴한 화음을 만들어내니 어린 소년의 담력은 시험대에 오를 수밖에 없었다. 공기의 흐름이 바뀌었다. 인가의 냄새는 사라지고 천년의 세월을 간직한 원시림의 습하고 비릿한 숨결이 피부에 와닿았다. 썩은 낙엽 냄새와 축축한 흙내음, 그리고 어딘가에 숨어있을 짐승의 노린내가 코끝을 찔렀다. 그것은 이곳이 인간의 법도가 통하지 않는 오로지 강한 자만이 살아남는 비정한 야생의 법칙이 지배하는 세상임을 알리는 경고였다. 심장은 터질 듯 박동했고 살을 애는 추위에도 불구하고 등줄기에는
식은땀이 흥건했다. 숲의 초입에 다다라 거칠어진 숨을 고르며 고개를 들자 거대한 신령처럼 웅장하게 솟아오른 태백산이 시야를 가득 메웠다. 어둠에 잠긴 산봉우리는 마치 웅크리고 잠든 거수와 같아서 언제든 눈을 뜨고 침범자를 집어삼킬 듯한 위압감을 뿜어냈다. 전백은 바짝 타들어가는 목을 축이려 마른 침을 삼키며 떨리는 손으로 옷자락을 꽉 쥐었다. 저 산 너머 어딘가에 자신을 기다리고 있을 황금을 떠올리며 밀려오는 공포를 억지로 짓눌렀다. 문득 할머니가 아궁이 앞에서 들려주던 옛 이야기들이 뇌리를 스쳤다. 마음 착한 나무꾼이 산신령을 만나 복을 받았다는 이야기보다 탐욕에 눈이 멀어 산을 올랐다가 호환을 당하거나 도깨비불에 홀려 비명횡사했다는 이야기들이 더 선명하게 떠올랐다. 전백은 불길한 생각들을 떨쳐내려는 듯 세차게 고개를 저었다. 자신은 그저 탐욕스러운 악인이 아니라 세상이 앗아간 자신의 몫을 되찾으려는 것뿐이라고 스스로에게 최면을 걸듯 되뇌었다. 희미한 달빛의 의지에 다시금 지도를 꺼내들었다. 떨리는 손가락이 용의 머리 형상을 한 봉우리를 가리켰다. 보물이 잠들어 있다는 동굴로 향하는 관문이었다. 그곳에 이르는 길은 멀고도 험난해 보였지만 마음속에서 번쩍이는 황금의 잔상은 이성을 마비시켜 발밑에 도사린 천길 낭떠러지를 보지 못하게 만들었다. 오직 목적지를 향한 집념만이 그의 눈을 가리고 귀를 막아 파멸일지 모를 길로 그를 유혹하고 있었다. 전백은 남은 용기를 모두 긁어모아 깊은 숨을 들이마시고는 인간의 세상과 금단의 영역을 가르는 경계선을 향해 첫발을 내디뎠다. 발밑에서 바스라지는 낙엽 소리가 적막한 밤공기를 가르며 유난히 크게 울려 퍼졌다. 그것은 마치 그를 구차한 삶에 묶어두었던 보이지 않는 족쇄가 부서지는 소리와도 같았다. 이제 그는 더 이상 가난한 소년 전백이 아니었다. 운명을 거스르고자 산을 오르는 야망에 불타는 추적자였다. 숲의 짙은 어둠은 기다렸다는 듯 작은 소년의 몸을 순식간에 집어삼켰다. 산바람이 윙윙거리며 천년설산의 한기를 실어 날라 무모한 침입자의 뺨을 사정없이 후려쳤다. 그러나 전백은 눈을 부라리며 어둠 속을 헤치고 나아갔다. 앞을 가로막는 것이 험한 가시덤불인지 아니면 죽음의 그림자인지도 모른 채 그가 향하는 곳 끝에 기다리는 것이 황금빛 보화가 아니라 산의 주인이 가르쳐줄 생과 사의 준엄한 이치라는 사실을 꿈에도 모른 채 말이다. 태백산맥의 깊은 품으로 들어설수록 숲은 그 거대한 아가리를 벌려 어린 침입자를 집어삼킬 듯 옥죄어 왔다. 초입에서 느꼈던 비장한 각오는 온데간데 없이 사라지고 사방을 둘러싼 고목들의 그림자가 마치 팔을 뻗어 전백의 옷자락을 잡아채는 듯한 착각을 불러일으켰다. 발밑에 깔린 낙엽은 더 이상 바스락거리는 경쾌한 소리를 내지 않고 밤이슬을 머금어 축축하고 미끄러운 덫이 되어 발목을 노리고 있었다. 하늘을 찌를 듯 솟은 나무들은 달빛마저 차단하여 전백은 마치 눈을 뜨고도 꿈을 꾸는 듯한 몽롱하고도 위태로운 어둠 속을 헤매야 했다. 산바람은 칼날처럼 예리하게 변하여 얇은 무명옷을 뚫고 들어와 살을 저미는 듯한 고통을 안겨주었다. 전백의 입술은 이미 푸르스름하게 질려 있었고 턱은 제멋대로 딱딱 부딪히며 공포의 리듬을 만들어내고 있었다. 그는 추위를 잊기 위해, 아니 두려움을 잊기 위해 짐짓 어깨를 펴고 걸음을 재촉해 보았지만 그럴수록 거친 숨소리만이 적막한 산중에 요란하게 울려 퍼질 뿐이었다. 어딘가에서 부엉이가 우우하고 울자 소년의 심장은 철렁 내려앉았고 등줄기에는 식은땀이 흘러내려 오싹한 냉기를 더했다. 길이라고 믿고 따라왔던 희미한 흔적은 어느새 잡목과 덩굴 숲 속으로 사라져버렸다. 날카로운 가시덤불이
전백의 팔과 다리를 사정없이 긁어대며 붉은 생채기를 남겼으나 그는 아픔을 느낄 겨를조차 없었다. 오직 눈앞에 어른거리는 황금빛 환영을 쫓아 무언가에 홀린 사람처럼 덤불을 헤치고 나아갈 뿐이었다. 하지만 시간이 흐를수록 그 환영은 희미해지고 대신 칠흑 같은 어둠 속에 도사리고 있을지도 모르는 미지의 존재에 대한 공포가 그 자리를 채워나갔다. 갑자기 산허리를 감싸고 있던 짙은 안개가 뱀처럼 스르르 피어오르더니 순식간에 시야를 가려버렸다. 지척을 분간할 수 없는 짙은 녹물은 방향 감각을 마비시켰고 전백은 자신이 앞으로 나아가고 있는지 아니면 제자리 걸음을 하고 있는지조차 확신할 수 없게 되었다. 눅눅한 물기를 머금은 안개는 숨을 쉴 때마다 폐부 깊숙이 스며들어 기분 나쁜 한기를 전해주었고 마치 산신령이 내뿜는 차가운 입김처럼 소년의 온몸을 휘감아 돌았다. 전백은 떨리는 손으로 품 안의 지도를 꺼내어 보려 했으나 짙은 어둠과 안개 속에서는 그저 검은 종이 쪼가리에 불과했다. 아무리 눈을 비비고 들여다보아도 용의 머리 형상을 한 봉우리는커녕 지금 자신이 서 있는 위치조차 가늠할 수 없었다. 그토록 믿었던 보물지도가 지금 이 순간에는 아무런 쓸모가 없는 휴지 조각이 되어버렸다는 사실에 전백은 처음으로 가슴이 덜컥 내려앉는 절망감을 맛보았다. 불안감은 독버섯처럼 피어올라 이성을 잠식하기 시작했다. 이쪽인가? 아니, 저쪽이었던가? 전백은 혼잣말을 중얼거리며 허둥지둥 발걸음을 옮겼다. 하지만 밟는 곳마다 미끄러운 이끼 낀 바위이거나 발이 푹푹 빠지는 부엽토 구덩이였다. 산은 마치 살아있는 생명체처럼 시시각각 모습을 바꾸며 인간의 접근을 거부하고 있었다. 거대한 자연 앞에서 인간이라는 존재가 얼마나 하찮고 무력한 것인지 소녀는 뼈저리게 실감하고 있었다. 그때였다. 어디선가 들려오는 짐승의 울음소리가 숲의 정적을 깨뜨렸다. 늑대의 것인지 아니면 그보다 더 무서운 산군의 포효인지 알 수 없었으나 그 소리는 소름 끼칠 정도로 가깝고 선명했다. 전백의 다리가 후들거려 더 이상 걸음을 옮길 수 없었다. 그는 본능적으로 몸을 낮추고 바위 뒤로 숨으려 했다. 그러나 공포에 질려 허둥대던 발이 젖은 낙엽 아래 숨겨진 미끄러운 돌을 밟고 말았다. 악짧은 비명과 함께 전백의 몸이 균형을 잃고 가파른 비탈 아래로 곤두박질 쳤다. 뾰족한 돌부리와 나뭇가지들이 온몸을 강타했고 그는 필사적으로 손을 휘저어 무언가를 잡으려 했으나 손에 잡히는 것은 썩은 나뭇가지와 차가운 흙뿐이었다. 한참을 구르고 나서야 겨우 굵은 나무 기둥에 부딪혀 멈출 수 있었다. 온몸이 부서질 듯한 통증에 신음하며 겨우 몸을 일으킨 전백은 쏘스라치게 놀랐다. 어깨에 메고 있던 보따리가 사라진 것이다. 그 안에는 추위를 막아줄 여벌의 옷가지와 무엇보다 생명줄이나 다름없는 주먹밥이 들어있었다. 그는 미친 듯이 주변을 두리번거렸지만 칠흑 같은 어둠 속에서 보따리의 흔적은 어디에도 없었다. 어쩌면 굴러떨어지는 도중에 낭떠러지 아래로 떨어졌거나 깊은 덤불 속에 파묻혔을지도 모를 일이었다. 안 돼. 안 돼. 전백은 절규하며 비탈길을 다시 기어오르려 했다. 손톱이 깨지고 흙투성이가 되는 것도 아랑곳하지 않고 오직 잃어버린 식량을 찾아야 한다는 일념 하나로 땅을 파헤쳤다. 그러나 야속한 어둠은 그의 간절한 손길을 외면했다. 차가운 흙바닥을 더듬는 손끝에 전해지는 것은 오직 싸늘한 냉기뿐 따스한 밥덩어리의 온기는 느껴지지 않았다. 허탈감에 빠진 전백은 그 자리에 주저앉고 말았다. 배고픔과 추위 그리고 다친 몸의 고통이 한꺼번에 밀려왔다. 이제 그에게 남은 것은 아무것도 없었다.
황금은 고사하고 당장 내일 아침을 맞이할 수 있을지조차 불투명해진 상황이었다. 부모님의 따뜻한 품과 비록 묽었지만 김이 모락모락 나던 죽 한 그릇이 사무치게 그리워졌다. 왜 따뜻한 집을 두고 이 지옥 같은 곳으로 기어들어왔을까 하는 뒤늦은 후회가 가슴을 쳤다. 밤은 점점 더 깊어가고 숲의 기온은 급격히 떨어졌다. 전백은 얇은 옷깃을 여미며 몸을 웅크렸다. 입김이 나올 때마다 하얗게 얼어붙는 것만 같았다. 저 멀리서 다시금 들려오는 짐승의 울음소리는 아까보다 더 가깝게 그리고 더 위협적으로 들려왔다. 이제 그는 사냥꾼이 아니라 산이라는 거대한 사냥터에 던져진 나약한 먹잇감에 불과했다. 전백은 눈물이 그렁그렁한 눈으로 하늘을 올려다보았다. 나뭇가지 사이로 보이던 그대 달마저 구름 뒤로 숨어버려 세상은 그야말로 완벽한 암흑천지였다. 그는 무릎을 감싸 안고 흐느끼기 시작했다. 자신의 탐욕이 불러온 결과는 너무나도 가혹했다. 살려주세요. 제발 살려주세요. 그의 애원 섞인 목소리는 공허한 메아리가 되어 숲속으로 흩어질 뿐 대답해주는 이는 아무도 없었다. 극한의 공포는 인간의 감각을 예민하게 만든다던가. 전백은 흐느낌 속에서도 주변의 작은 소리 하나하나에 귀를 기울였다. 바스락거리는 낙엽 소리, 바람에 스치우는 나뭇잎 소리, 심지어 자신의 심장, 박동 소리까지 천둥처럼 크게 들려왔다. 그때 그의 등 뒤쪽 덤불에서 무언가 육중한 것이 움직이는 소리가 들렸다. 바람 소리와는 명백히 다른 살아있는 생명체의 기척이었다. 그는 숨조차 쉬지 못하고 몸을 딱딱하게 굳혔다. 천천히, 아주 천천히 고개를 돌려 소리가 난 쪽을 바라보았다. 짙은 어둠 속에서 두 개의 푸르스름한 불빛이 번뜩이고 있었다. 그것은 호롱불도 도깨비불도 아니었다. 굶주림에 지쳐 먹잇감을 찾아 헤매던 산짐승의 탐욕스러운 눈빛이었다. 전백의 눈동자가 공포로 확장되었고 비명조차 지르지 못한 채 입만 벙긋거렸다. 늑대였다. 한 마리가 아니었다. 어둠 속에서 하나둘씩 나타나는 푸른 안광들은 마치 저승사자의 등불처럼 전백을 포위해 오고 있었다. 녀석들은 으르렁거리는 낮은 소리를 내며 천천히 거리를 좁혀왔다. 입가에 흐르는 침이 달빛을 받아 번들거렸고 날카로운 이빨은 금방이라도 소년의 목덜미를 물어뜯을 듯 위협적이었다. 전백은 본능적으로 뒷걸음질 쳤지만 등 뒤는 차가운 바위벽이었다. 어머니. 전백은 마지막이 될지도 모를 단어를 입속으로 삼켰다. 황금을 꿈꾸며 집을 나선 지 불과 반나절 만에 그는 생과 사의 갈림길에 서게 되었다. 손에 쥔 것은 찢어진 지도 한 장뿐. 자신을 지킬 무기도 도망칠 힘도 남아있지 않았다. 늑대들의 거친 숨소리가 콧가에 느껴질 만큼 가까워졌을 때 전백은 질끈 눈을 감았다. 그 순간 숲 전체를 뒤흔드는 듯한 묵직하고도 거대한 포효 소리가 터져나왔다. 땅이 울리고 나무가 떨리는 듯한 그 소리에 달려들려던 늑대들이 흠칫하며 동작을 멈췄다. 그것은 단순한 짐승의 울음이 아니었다. 산천초목을 벌벌 떨게 만드는 제왕의 호령이었다. 전백은 감았던 눈을 번쩍 떴다. 늑대들의 시선이 일제히 한 곳을 향하고 있었다. 그곳에는 어둠보다 더 짙고 밤보다 더 깊은 위압감이 서서히 다가오고 있었다. 산군산준의 포효가 휩쓸고 지나간 자리는 마치 시간이 멈춘 듯 정적만이 감돌았다. 방금 전까지 소년의 목숨을 노리며 으르렁대던 늑대 무리는 그 기세가 거짓말처럼 사라지고 꼬리를 사타구니 사이로 말아넣은 채 바닥에 납작 엎드려 떨고 있었다. 그것은 단순한 공포를 넘어선 숲의 제왕에 대한
본능적인 복종이었다. 바람조차 숨을 죽인 채 어둠 속에서 모습을 드러낼 존재를 경외하며 기다리고 있었다. 전백은 등 뒤의 바위에 몸을 밀착시킨 채 터질 듯한 심장을 부여잡고 칠흑 같은 어둠을 응시했다. 이윽고 짙은 안개를 가르고 거대한 그림자가 서서히 윤곽을 드러냈다. 집채만 한 덩치에 검은 줄무늬가 선명한 황갈색 털은 밤하늘의 별빛을 머금은 듯 은은한 광채를 뿜어내고 있었다. 네 발이 땅을 디딜 때마다 묵직한 울림이 전해졌으나 그 움직임은 구름이 흐르듯 소리 없이 부드러웠다. 백두대간을 호령하는 조선의 호랑이 바로 산군이었다. 그 압도적인 위용 앞에서 늑대들은 감히 고개조차 들지 못하고 뒷걸음질 치기에 바빴다. 산군은 전백을 포위하고 있던 늑대 무리를 향해 짧고 굵은 숨을 내뱉었다. 그 소리는 마치 천둥이 치기 전에 진동처럼 공기를 울렸다. 그러자 늑대들은 비명에 가까운 낑낑거리는 소리를 내며 서로 먼저 도망치기 위해 앞다투어 덤불 속으로 사라져버렸다. 순식간에 숲에는 전백과 산군 단둘만이 남게 되었다. 늑대가 사라진 안도감은 찰나였고 그보다 더 거대하고 원초적인 공포가 쓰나미처럼 밀려와 소년의 영혼을 잠식했다. 전백은 숨을 쉬는 법조차 잊어버린 채 눈앞에 거대한 존재를 올려다보았다. 상군의 덩치는 마을의 황소보다 훨씬 더 컸으며 그 어깨 근육은 바위처럼 단단해 보였다. 털 한 올 한 올에서 뿜어져 나오는 야생의 기운이 숲 전체를 지배하고 있었다. 산군은 도망친 늑대들에겐 시선조차 주지 않은 채 천천히, 아주 천천히 전백이 있는 쪽으로 고개를 돌렸다. 그 동작 하나하나에 서린 위험은 감히 인간이 범접할 수 없는 것이었다. 마침내 산군과 전백의 눈이 마주쳤다. 어둠 속에서 번뜩이는 산군의 두 눈은 마치 용광로에서 갓 꺼낸 쇳물처럼 혹은 전백이 그토록 찾아 헤매던 순금 덩어리처럼 강렬한 황금빛으로 타오르고 있었다. 그 눈동자는 단순히 짐승의 것이라기엔 너무나 깊고 그윽하여 천년의 세월을 간직한 산의 역사와 지혜가 담겨있는 듯했다. 전백은 그 황금빛 시선에 압도되어 손가락 하나 까딱할 수 없었다. 이제 죽는구나. 전백은 체념하며 눈을 질끈 감았다. 늑대에게 찢겨 죽으나 호랑이에게 잡아먹히나 매한가지였으나 적어도 산군의 먹이가 된다면 고통은 짧으리라 생각했다. 그는 머릿속으로 고향에 계신 부모님의 얼굴을 떠올리며 마지막 작별 인사를 고했다. 비릿한 짐승의 냄새와 섞인 묘한 솔향기가 코끝을 스쳤다. 산군의 뜨거운 입김이 얼굴에 와닿자 온몸의 털이 곤두서는 듯한 전율이 일었다. 하지만 예상했던 날카로운 이빨의 고통은 찾아오지 않았다. 대신 거칠고 축축한 무언가가 전백의 볼을 스치고 지나갔다. 산군의 긴 수염이었다. 산군은 겁에 질려 파랗게 질린 소년의 얼굴 가까이 코를 대고 킁킁거리며 냄새를 맡았다. 땀과 흙먼지 그리고 공포에 찌든 인간의 냄새를 확인하는 듯했다. 그 짧은 순간이 전백에게는 영겁의 시간처럼 느껴졌다. 심장 소리가 너무 커서 산군의 귀에 들릴까봐 두려울 지경이었다. 잠시 후 산군은 흥미를 잃었다는 듯 푸르르하며 콧김을 내뿜었다. 그 바람에 전백의 헝클어진 머리카락이 날렸다. 산군은 이 조그맣고 비쩍 마른 인간아이가 자신의 허기를 채우기엔 턱없이 부족하다고 판단한 것일까? 아니면 겁에 질린 사냥감에게 자비를 베푸는 제왕의 여유였을까? 산군은 천천히 고개를 돌려 전백에게서 시선을 거두었다. 전백은 실눈을 뜨고 믿을 수 없는 광경을 목격했다. 산군이 거대한 몸을 돌려 숲의 깊은 곳으로 발걸음을 옮기고 있었다. 달빛을 받아 번들거리는 등줄기에 검은 무늬가
물결치듯 움직였다. 긴 꼬리가 허공을 가르며 우아한 곡선을 그렸다. 산구는 마치 전백이 그 자리에 존재하지 않는다는 듯, 혹은 해칠 가치조차 없는 미물이라는 듯 무심하게 등을 보였다. 살았다. 전백의 입에서 가느다란 탄식이 새어나왔다. 긴장이 풀리자 다리에 힘이 풀려 그 자리에 주저앉고 말았다. 바지가 축축하게 젖어드는 것이 느껴졌지만 부끄러움을 느낄 겨를도 없었다. 그는 멀어져가는 산군의 뒷모습에서 눈을 뗄 수 없었다. 그것은 단순한 맹수가 아니었다. 이 거친 태백산을 다스리는 진정한 주인이자 숲의 질서를 관장하는 신령스러운 존재였다. 산군이 밟고 지나간 자리에는 늑대들의 발자국조차 남지 않았다. 그 압도적인 존재감은 전백의 뇌리에 깊이 박혀 그가 꿈꾸었던 황금보화가 얼마나 부질없는 것인지를 무의식 중에 일깨워 주었다. 그가 찾아 헤매던 보물의 빛깔보다 더 찬란하고 위압적인 황금빛 눈동자가 여전히 눈앞에 아른거렸다. 그것은 탐욕을 부추기는 색이 아니라 영혼을 꿰뚫어보는 심판의 색이었다. 산군이 어둠 속으로 완전히 사라진 후에도 전백은 한동안 자리를 뜨지 못했다. 숲은 다시 고요해졌지만 그 고요함은 이전과는 달랐다. 더 이상 늑대 울음소리도 잡다한 짐승들의 기척도 들리지 않았다. 산군이 지나간 자리는 그 어떤 맹수도 감히 범접하지 못하는 성역이 되어버린 탓이었다. 아이러니하게도 가장 두려운 존재가 나타남으로써 소녀는 가장 안전한 밤을 맞이하게 된 셈이었다. 전백은 떨리는 손으로 가슴을 쓸어내렸다. 살아있다는 감각이 서서히 돌아왔다. 차가운 밤 공기가 폐부 깊숙이 들어와 정신을 맑게 했다. 그는 비틀거리며 일어나 산군이 사라진 방향을 바라보았다. 어딘지 모르게 그쪽으로 가야만 살 수 있을 것 같다는 막연한 믿음이 생겨났다. 지도가 가리키는 방향과는 달랐지만 본능이 그를 이끌었다. 산신령님, 저를 살려주신 겁니까? 전백은 허공에 대고 조그맣게 중얼거렸다. 대답 대신 나뭇가지들이 바람에 흔들리며 사하하는 소리를 낼 뿐이었다. 하지만 전백은 느낄 수 있었다. 이 산에는 눈에 보이지 않는 질서가 있고 자신이 그 질서의 한가운데에 내동댕이 쳐졌음을, 그리고 그 질서의 정점에는 방금 마주친 그 황금빛 눈동자의 주인이 있음을. 이제 전백의 마음속에는 황금에 대한 탐욕 대신 알 수 없는 경외심과 호기심이 자라나기 시작했다. 그는 무언가에 홀린 듯 산군이 남긴 거대한 발자국을 찾아 시선을 바닥으로 떨구었다. 눈 위에 찍힌 선명한 발자국은 마치 그를 인도하는 이정표처럼 숲의 깊은 곳으로 이어지고 있었다. 두려움은 여전했지만 혼자가 아니라는 묘한 안도감이 그의 발걸음을 떼게 했다. 그는 조심스럽게 산군의 발자국 옆에 자신의 작은 발을 대보았다. 자신의 머리 크기만한 거대한 발자국을 보며 전백은 자신의 나약함을 다시 한번 실감했다. 그러나 동시에 그 강인한 존재가 자신을 해치지 않았다는 사실에서 기이한 용기를 얻었다. 어쩌면 이 험난한 산행에서 그가 의지해야 할 것은 낡은 지도가 아니라 이 숲에 왕이 남긴 흔적일지도 모른다는 생각이 들었다. 밤은 여전히 길고 어두웠지만 전백의 눈빛은 이전보다 한층 깊어져 있었다. 그는 옷매무새를 고치고 산군이 사라진 어둠 속을 향해 조심스러운 발걸음을 옮겼다. 이제 그의 여정은 보물을 찾는 사냥꾼의 길이 아니라 위대한 존재의 뒤를 쫓는 구도자의 길로 접어들고 있었다. 황금빛 눈동자가 남긴 잔상이 어둠을 밝히는 등불이 되어 전백은 마치 홀린 사람처럼 산군의 뒤를 밟았다. 거대한 맹수의 뒤를 쫓는다는 것은 제 발로 저승길을 재촉하는 미친 짓이었으나 역설적이게도 지금 이 숲에서 가장 안전한 곳은 바로 산군의 등 뒤라는 본능적인 판단이 섰기에
때문이었다. 눈 위에 찍힌 산군의 발자국은 깊고 선명하여 길 잃은 소년에겐 유일한 이정표이자 생명줄이 되었다. 그는 발소리를 죽이려 애쓰며 산군이 남긴 흔적을 하나하나 밟으며 조심스레 나아갔다. 산군의 걸음은 느릿한 듯 보였으나 보폭이 워낙 넓어 전백이, 뱁새가 황새 쫓듯 종종 걸음을 쳐야 겨우 거리를 유지할 수 있었다. 거대한 맹수는 숲을 헤치고 나아가는 것이 아니라 마치 숲이 그를 위해 길을 내어주는 듯했다. 가시덤불은 산군의 두꺼운 가죽을 뚫지 못해 스르르 밀려났고 빽빽한 나무들조차 제왕의 행차를 방해하지 않으려는 듯 가지를 들어올리는 것만 같았다. 전백은 그 신기한 광경을 목격하며 자연의 경이로움에 혀를 내둘렀다. 소녀는 살기 위해 필사적으로 산군의 행동을 모방하기 시작했다. 산군이 마른 낙엽을 피해 바위와 흙을 밟으며 소리를 죽이는 것을 보고 그 역시 발끝으로 조심스레 디딤돌을 골랐다. 산군이 코를 들어 바람 냄새를 맡으며 멈칫하면 전백도 숨을 죽이고 주변을 살폈다. 처음에는 서툴러 툭하면 돌부리에 걸려 넘어질 뻔했지만 시간이 지날수록 그의 걸음걸이는 짐승의 그것을 닮아가며 은밀하고 날렵해졌다. 어느새 숲의 공기가 바뀌고 물 비린내가 났다. 산군이 멈춰 선 곳은 꽁꽁 얼어붙은 계곡가였다. 산군은 앞발로 두꺼운 얼음장을 쾅 하고 내려쳐 깨뜨리더니 차가운 계곡물을 핥아 목을 축였다. 그 모습은 사납다기보다는 경건해 보이기까지 했다. 전백은 침는 마른 침을 삼키며 바위 뒤에 숨어 그 모습을 지켜보았다. 갈증이 목구멍을 태울 듯 했지만 산군이 식사를 마칠 때까지 기다려야 한다는 숲의 예절을 본능적으로 깨달았다. 산군이 목을 축이고 다시 숲으로 사라지자 전백은 허겁지겁 그 자리로 달려갔다. 깨진 얼음 구멍 사이로 흐르는 물은 뼈가 시릴 정도로 차가웠지만 달고 시원하기 그지없었다. 그런 낸 브리가 캐스프 산군이 입을 댔던 그 물을 마시니 마치 산의 전기가 몸속으로 흘러들어오는 듯한 착각이 들었다. 전백은 입가에 묻은 물기를 닦으며 생각했다. 이 거대한 짐승은 단순히 피에 굶주린 살인마가 아니라 먹고 마시며 생명을 영위하는 존재라는 사실을 다시 추적이 시작되었다. 이번에는 길이 두 갈래로 나뉘었다. 품 안의 지도는 왼쪽에 평탄한 오솔길을 가리키고 있었으나 산군은 주저없이 오른쪽에 가파른 바위 능선을 탔다. 전백은 잠시 망설였다. 지도가 가리키는 길은 편해 보였고 산군이 가는 길은 험해 보였다. 그러나 그는 지도를 무시하고 산군의 뒤를 따르기로 결심했다. 이미 지도는 안개 속에서 그를 배신하지 않았던가. 한참을 올라 능선 위에서 내려다본 왼쪽 오솔길의 광경의 전백은 등골이 오싹해졌다. 그곳은 최근에 일어난 산사태로 길이 끊겨 낭떠러지로 변해 있었다. 만약 지도를 믿고 그 길로 들어섰다면 그는 지금쯤 차가운 흙더미 속에 파묻혀 있었을 것이다. 산군은 본능적으로 위험을 감지하고 안전한 우회로를 택한 것이었다. 전백은 산군의 뒷모습을 향해 마음속으로 깊은 절을 올렸다. 낡은 종이 조각보다 짐승의 직감이 훨씬 더 정확했다. 밤이 깊어가면서 숲의 주인인 산군의 위세는 더욱 빛을 발했다. 어둠 속에서 번뜩이는 눈빛들이 나타날 때마다 산군이 낮게 으르렁거리는 소리. 한 번이면 모두 쥐 죽은 듯 사라졌다. 전백은 그 거대한 보호막 안에서 기이한 평온함을 느꼈다. 혼자였다면 벌써 12번도 더 죽었을 목숨이었다. 그는 자신이 마치 상어의 배에 붙어 사는 빨판 상어가 된 것 같은 기분을 느꼈다. 비굴하지만 살아남기 위해선 어쩔 수 없는 선택이었다. 어느덧 전백은
산군을 두려워하는 단계를 넘어 경외하기 시작했다. 산군은 무의미한 살생을 하지 않았다. 놀라 달아나는 토끼나 노루를 굳이 쫓지 않았고 자신의 영역을 침범하지 않는 한 다른 짐승들을 건드리지 않았다. 그것은 굶주림에 눈이 멀어 닥치는 대로 먹어치우는 하등한 짐승들과는 격이 다른 진정한 지배자의 품격이었다. 전백은 자신의 탐욕스러웠던 모습을 산군의 의연함에 비추어 보며 부끄러움을 느꼈다. 새벽이 다가오자 숲은 푸르스름한 빛으로 물들기 시작했다. 밤새 쉼없이 걸었던 산군이 마침내 높은 바위 언덕 위에 멈춰 섰다. 그곳은 태백산의 줄기가 한눈에 내려다 보이는 명당이었다. 산군은 엉덩이를 깔고 앉아 떠오르는 태양을 맞이하려는 듯 동쪽 하늘을 응시했다. 아침 안개가 산허리를 감싸고 도는 풍경 속의 호랑이는 한 폭의 그림처럼 신비로웠다. 전백은 멀찍이 떨어진 나무 뒤에 숨어 그 모습을 훔쳐보았다. 산군의 황금빛 털이 아침 햇살을 받아 찬란하게 빛났다. 그 순간 전백의 눈에는 산군이 산신령 그 자체로 보였다. 그 거대한 등판은 세상의 모든 풍파를 막아줄 것처럼 든든해 보였다. 소녀는 자신도 모르게 안도감에 젖어 스르르 눈이 감겼다. 긴장이 풀리자 밤새 억눌러 왔던 피로가 몰려온 탓이었다. 그때 산군이 갑자기 고개를 돌려 전백이 숨어있는 나무 쪽을 정확히 바라보았다. 전백은 화들짝 놀라 숨을 멈췄다. 들켰다. 아니, 애초부터 알고 있었을 것이다. 냄새와 소리에 민감한 산군이 뒤따라오는 인간 아이의 존재를 모를 리 없었다. 그런데도 묵인해 준 것이다. 마치 귀찮은 하루살이쯤으로 여긴 것인지 아니면 가엾게 여겨 자비를 베푼 것인지 알 길은 없었다. 산군은 별다른 위협 없이 다시 고개를 돌려 산 아래를 내려다보았다. 그 무심한 시선이 전백에게는 허락처럼 느껴졌다. 따라와도 좋다. 다만 숲의 법도를 지켜라. 산군의 등은 그렇게 말하고 있는 듯했다. 전백은 나무에 등을 기대고 주저앉았다. 이제 그는 단순한 조난자가 아니었다. 위대한 신의 그림자를 밟으며 그가 보여주는 세상을 배우는 견습생이 된 것이었다. 차가운 새벽바람이 불어왔지만 전백은 더 이상 춥지 않았다. 가슴속에서 뜨거운 무언가가 꿈틀거리고 있었기 때문이었다. 그것은 황금을 찾겠다는 욕망과는 다른 생명에 대한 경이로움과 야성에 대한 동경이었다. 그는 흙투성이가 된 자신의 손을 내려다보았다. 하룻밤 사이에 그 손은 조금 더 거칠어졌지만 쥐고 있는 것은 훨씬 더 단단해져 있었다. 날이 밝으면 다시 험난한 여정이 시작될 것이다. 배고픔은 여전했고 갈 길은 멀었다. 하지만 전백은 두렵지 않았다. 그의 앞에는 숲의 제왕이 길을 열어주고 있었고 그는 그 위대한 존재의 발자국을 따라 걸으며 산의 이치를 배우고 있었으니까. 소년의 눈빛은 아침 햇살을 받아 상군의 눈동자처럼 맑고 강인하게 빛나고 있었다. 산군이 갑작스레 멈춰선 곳은 거대한 바위 절벽 아래였다. 녀석은 더 이상 나아가지 않고 코를 킁킁거리며 허공을 향해 낮은 울음소리를 냈다. 전백이 그 시선을 따라 고개를 들어보니 잡목과 캡넝쿨 사이로 기묘하게 뚫린 동굴의 입구가 보였다. 지도가 가리키던 용의 머리 형상을 한 바위 바로 아래 전설 속 보물이 잠들어 있다는 그곳이었다. 심장이 터질 듯 요동치기 시작했다. 굶주림도 피로도 심지어 산군에 대한 두려움마저 순식간에 잊혀졌다. 전백은 산군이 자신을 지켜보고 있는지조차 확인하지 않은 채 홀린 듯이 절벽을 기어오르기 시작했다. 손톱이 깨지고 무릎이 까져 피가 맺혔지만 고통은 느껴지지 않았다. 오직 눈앞에 어른거리는 황금빛 환영만이 그의 뇌를 지배했다. 거친 숨을 몰아쉬며 넝쿨을 걷어내자
사람 하나가 겨우 들어갈 만한 어두운 아가리가 모습을 드러냈다. 동굴 안에서는 수백 년 동안 갇혀 있었던 듯한 쾌쾌하고 묵은 먼지 냄새가 훅 끼쳐나왔다. 떨리는 다리를 진정시키며 동굴 안으로 발을 내디뎠다. 밖에서 들어오는 한 줄기 햇살이 동굴 깊숙한 곳을 비추자 벽면과 바닥 곳곳에서 눈부신 반짝임이 일어났다. 아, 전백의 입에서 감탄사가 터져나왔다. 어둠 속에서 은은하게, 때로는 강렬하게 빛나는 저것들은 분명 황금이었다. 전설은 거짓이 아니었다. 이 산골 소년의 비참한 운명이 마침내 뒤집히는 순간이었다. 찾았다. 내가 찾았어. 전백은 미친 사람처럼 웃음을 터뜨리며 반짝이는 무더기를 향해 달려들었다. 그는 바닥에 무릎을 꿇고 떨리는 양손으로 황금 가루와 덩어리들을 한아름 끌어안았다. 차갑고 딱딱한 감촉이 손에 전해졌다. 이제 이 보물들을 챙겨 내려가기만 하면 기와집을 짓고 고기 반찬을 먹으며 떵떵거리고 살 수 있었다. 상상만으로도 온몸에 전율이 흘러 눈물이 핑 돌았다. 그러나 환희의 순간은 찰나였다. 손에 쥔 황금을 빛에 비추어 자세히 들여다본 전백의 표정이 서서히 굳어갔다. 그것은 묵직하고 영롱한 순금이 아니었다. 손에 힘을 주자 힘없이 부서져 가루가 되어버리는 얇은 비늘 모양의 돌조각들이었다. 그것은 바위 틈에 박혀 빛을 반사하는 운무 조각들과 황철성 무더기에 불과했다. 세상 물정 모르는 아이의 눈을 멀게 했던 도깨비 황금의 정체였다. 이럴 리가 없어. 이건 아닐 거야. 전백은 현실을 부정하며 미친 듯이 바닥을 파헤쳤다. 손톱이 뒤집어지고 손가락 끝에서 피가 흘러나왔지만 멈추지 않았다. 더 깊이 파면 저 가짜들 밑에 진짜 보물이 숨겨져 있을 것이라 믿고 싶었다. 하지만 나오는 것은 흙먼지와 썩은 나무 조각, 그리고 녹슨 쇠붙이들 뿐이었다. 동굴 안쪽을 더 자세히 살펴보니 그곳은 보물 창고가 아니라 거대한 무덤에 가까웠다. 곳곳에 널브러진 것은 사가버린 갑옷 조각과 이가 다 빠진 칼, 그리고 세월의 무게를 이기지 못하고 바스러진 하얀 인골들이었다. 전설 속의 장군은 후일을 도모하기 위해 보물을 숨긴 것이 아니라 패잔병들을 이끌고 이곳까지 쫓겨와 최후를 맞이한 것이 분명했다. 그들이 남긴 유산은 황금이 아니라 원한과 절망뿐이었다. 전백은 녹슨 투구 하나를 집어들었다가 힘없이 떨어뜨렸다. 쨍그랑하는 둔탁한 소리가 동굴 안에 메아리 쳤다. 그 소리는 마치 소년의 꿈이 산산조각 나는 소리처럼 들렸다. 그가 목숨을 걸고 부모를 버리고 산군을 쫓아 여기까지 온 대가가 고작 이것이란 말인가. 쓰레기 더미와 해골들, 허탈감이 쓰나미처럼 밀려와 가슴을 짓눌렀다. 품에서 지도를 꺼냈다. 이제 보니 그것은 보물 지도가 아니라 죽음의 장소로 안내하는 저주받은 부적처럼 보였다. 전백은 지도를 구겨 바닥에 내팽개쳤다. 거짓말쟁이들 다 거짓말이야. 그는 허공을 향해 목이 터져라 소리를 질렀다. 메아리가 되어 돌아오는 자신의 목소리는 처절한 비명 같았다. 다리에 힘이 풀려 털썩 주저앉았다. 극도의 긴장이 풀리자 잊고 있었던 굶주림이 위장을 쥐어뜯는 듯한 통증으로 돌아왔다. 텅 빈 위장은 꼬르륵거리며 황금이 아니라 밥 한 덩이가 더 절실함을 일깨워 주었다. 전백은 흙바닥에 얼굴을 묻고 오열했다. 흘러나온 눈물이 흙먼지와 섞여 얼굴을 엉망으로 만들었다. 그때 동굴 입구에서 낮게 으르렁거리는 소리가 들려왔다. 눈물 젖은 눈을 들어보니 산군이 동굴 안으로 들어오지 않은 채 입구에 앉아 그를 지켜보고 있었다. 역광을 받아 검은 실루엣으로 보이는 산군은 마치 이 어리석은 인간의 소동을
한심하다는 듯 혹은 연민 어린 눈빛으로 응시하고 있었다. 짐승은 애초부터 알고 있었던 것이다. 이 동굴에는 생명에게 필요한 물도 고기도 없다는 것을. 산구는 인간들이 목숨을 걸고 쫓는 이 반짝이는 돌덩이가 배를 불려주지도 추위를 막아주지도 못한다는 자연의 이치를 묵묵히 보여주고 있었다. 전백은 산군의 그 무심한 태도에 부끄러움을 느꼈다. 짐승보다 못한 판단력으로 허상을 쫓다 스스로 함정에 빠진 꼴이었다. 황금빛 눈동자를 가진 저 짐승이 돌덩이를 황금이라 믿었던 자신보다 훨씬 더 고귀해 보였다. 동굴 안은 밖보다 더 춥게 느껴졌다. 뼛속까지 시려오는 한기는 단순히 기온 탓만이 아니었다. 희망이 사라진 자리에 들어찬 절망의 냉기였다. 전백은 죽은 병사들의 유골 옆에 몸을 웅크렸다. 살아있는 것이라고는 자신과 저밖에 호랑이뿐인 이 정막 속에서 그는 자신이 점점 저 하얀 뼈들과 닮아가는 것 같은 기분이 들었다. 집에 가고 싶어. 전백은 입술을 깨물며 중얼거렸다. 누더기 같은 이불이라도 덮고 묽은 죽이라도 나누어 먹던 그 초라한 집이 지금은 천국처럼 그리웠다. 하지만 돌아갈 길은 너무나 멀고 험했다. 빈손으로 돌아가 부모님의 실망한 눈빛을 마주할 용기도 없었다. 소녀는 차가운 바닥에 누워 흐릿해지는 의식 속에서 고향의 따뜻한 아랫목을 꿈꾸었다. 밖에서는 다시 눈보라가 몰아치기 시작하는지 바람소리가 거세졌다. 휘몰아치는 눈발이 동굴 입구로 들이닥치며 전백의 몸 위로 얇게 쌓여갔다. 산군도 자리를 뜨지 않고 동굴 입구를 막아선 채 다가오는 폭설을 온몸으로 맞이하고 있었다. 인간의 욕망이 만든 허상의 동굴에서 소년과 호랑이는 그렇게 말없이 혹독한 겨울의 심판을 견디고 있었다. 태백산의 겨울은 자비가 없었다. 해가 저물자마자 기다렸다는 듯 북서풍이 몰아치며 거센 눈보라를 동굴 입구로 쏟아부었다. 하얀 눈가루가 맹렬한 기세로 들이닥쳐 동굴 안을 순식간에 냉동고로 만들어버렸다. 얇은 옷 한 벌로 버티던 전백의 몸은 사시나무 떨듯 격렬하게 흔들렸고 입술은 보랏빛으로 죽어가고 있었다. 손발의 감각은 이미 사라진 지 오래였고 혈관 속의 피마저 얼음 조각으로 변해 흐르는 것 같은 고통이 전신을 난타했다. 전백은 본능적으로 몸을 더욱 웅크려 보았지만 뱃속에서부터 올라오는 한기를 막을 수는 없었다. 의식이 점점 흐릿해지며 몽롱한 졸음이 밀려왔다. 그것은 동사의 전조 증상인 죽음의 달콤한 유혹이었다. 눈꺼풀이 천근만근 무거워지며 차라리 이대로 잠들면 편안해질 것 같다는 위험한 생각이 뇌리를 스쳤다. 눈앞에 아른거리는 헛것들이 따뜻한 아랫목처럼 보이기 시작했다. 그때 거대한 그림자가 동굴 입구를 막아서며 매섭게 몰아치던 바람을 차단했다. 밖에서 눈보라를 견디다 못한 산군이 동굴 안쪽으로 들어온 것이었다. 산군은 몸에 쌓인 눈을 털어내려 몸을 세차게 흔들었다. 푸드득하는 소리와 함께 굵은 얼음 조각들이 사방으로 튀었다. 짐승의 거친 숨소리에서 뿜어져 나온 하얀 입김이 동굴 안의 공기를 순식간에 데우는 듯했다. 산군은 전백이 웅크리고 있는 구석자리와는 조금 떨어진 곳에 자리를 잡고 앉았다. 펀한 앞발을 가지런히 모으고 그 위에 턱을 괴는 모습이 마치 거대한 산이 내려앉은 듯 묵직했다. 맹수의 몸에서 뿜어져 나오는 열기는 실로 대단하여 근처의 공기가 아른거릴 정도였다. 그것은 차가운 돌덩이였던 가짜 황금과는 비교할 수 없는 살아있는 생명이 내뿜는 원초적인 에너지였다. 반쯤 혼미한 상태였던 전백의 코끝에 비릿하면서도 구수한 짐승의 냄새가 닿았다. 그것은 두려움의 대상이 아닌 생존을 위한 유일한 구원의 냄새였다. 전백의 뇌는
이미 이성을 잃고 오직 살아야 한다는 본능만이 지배하고 있었다. 그는 바닥을 기어 조금씩, 아주 조금씩 그 거대한 요런을 향해 다가갔다. 호랑이에게 잡아먹힐지도 모른다는 공포보다 당장 얼어 죽을 것 같은 추위가 더 무서웠기 때문이었다. 추워. 너무 추워. 전백은 헛소리를 중얼거리며 산군의 엉덩이 쪽으로 손을 뻗었다. 손끝에 산군의 털이 닿았다. 뻣뻣하지만 그 아래 숨겨진 살카는 불덩이처럼 뜨거웠다. 그 온기가 손바닥을 통해 전해지자 전백은 마치 자석에 이끌린 쇠붙이처럼 산군의 품으로 파고들었다. 산군이 낮은 목소리로 그르릉거리며 경고의 신호를 보냈다. 뱃속 깊은 곳에서 울려나오는 그 진동이 전백의 가슴을 때렸다. 보통 때라면 기절초풍하여 달아났을 소리였지만 지금의 전백에게는 그 소리마저 생명의 고동으로 들렸다. 그는 멈추지 않고 산군의 북부 깊숙한 곳, 털이 가장 길고 따뜻한 곳으로 머리를 들이밀었다. 산군은 귀찮다는 듯 고개를 들어 자신의 품을 파고드는 작은 인간을 내려다보았다. 날카로운 이빨을 드러내어 단숨에 목덜미를 끊어놓을 수도 있는 상황이었다. 그러나 산군은 잠시 멈칫하더니 이내 공격할 의사가 없다는 듯 다시 머리를 바닥에 내려놓았다. 얼어 죽어가는 어린 것에 대한 숲의 제왕이 베푸는 마지막 자비였을까? 아니면 자신의 체온을 나누어 줄 난로가 필요했던 것일까? 전백은 산군의 두꺼운 털 속에 얼굴을 파묻었다. 짐승 특유의 노린내가 코를 찔렀지만 그 냄새마저 향기롭게 느껴졌다. 등 뒤로는 산군의 굵은 다리가 바람막이가 되어주고 앞으로는 뜨거운 심장이 난로가 되어주었다. 꽁꽁 얼었던 몸이 서서히 녹으면서 찌릿한 통증과 함께 안도감이 밀려왔다. 이것이 바로 살아있음의 감각이었다. 산군의 규칙적인 숨소리에 맞춰 배가 오르락 내리락 했다. 전백은 그 리듬에 맞춰 자신의 호흡을 조절했다. 귀를 대고 있으니 쿵쿵쿵 하는 산군의 심장 박동 소리가 들려왔다. 그것은 그 어떤 악기 소리보다 웅장하고 힘찼다. 이 거대한 생명체와 자신이 연결되어 있다는 기이한 일체감이 소년의 공포를 완전히 잠재웠다. 전백의 의식은 꿈과 현실의 경계를 넘나들었다. 꿈속에서 그는 어머니의 품에 안겨 있었다. 따뜻한 온돌방, 아랫목에 누워 어머니가 덮어주는 소미불의 포근함을 느꼈다. 하지만 눈을 뜨면 눈앞에 보이는 것은 호랑이의 황금빛 털이었다. 호랑이가 곧 어머니였고 어머니가 곧 호랑이인 기묘한 밤이었다. 밖에서는 밤새도록 눈보라가 미친 듯이 울부짖었다. 동굴 입구는 이미 눈으로 절반 이상 막혀버렸다. 그러나 산군의 품속은 세상의 그 어떤 요새보다 안전하고 따뜻했다. 전백은 무의식 중에 산군의 털을 꽉 쥐었다. 산군은 움찔했지만 내치지 않고 오히려 긴 꼬리를 말아 소년의 등 위를 살포시 덮어주었다. 그것은 말없는 위로이자 보호의 제스처였다. 인간과 맹수, 사냥꾼과 먹잇감이라는 자연의 법칙이 이 작은 동굴 안에서만큼은 잠시 유예되었다. 그들을 묶어준 것은 거창한 의리나 우정이 아니라 그저 살아서 이 혹독한 밤을 견뎌내야 한다는 생명체로서의 공감대였다. 차가운 돌덩이 황금은 줄 수 없는 오직 피가 흐르는 존재만이 줄 수 있는 온기가 그들 사이에 흐르고 있었다. 새벽녘이 되자 거짓말처럼 바람이 잦아들었다. 전백은 깊은 잠에서 깨어났다. 눈을 떴을 때 가장 먼저 느껴진 것은 얼굴에 닿는 따뜻하고 까칠한 감촉이었다. 놀랍게도 그는 산군의 앞다리를 베개 삼아 누워 있었고 산군은
그런 그를 물끄러미 내려다보고 있었다. 황금빛 눈동자와 시선이 마주쳤지만 어젯밤처럼 두렵진 않았다. 전백은 조심스레 몸을 일으켰다. 온몸이 뻐근했지만 동사할 뻔했던 위기는 넘긴 상태였다. 산군도 몸을 일으켜 기지개를 켰다. 우두둑 뼈마디가 맞춰지는 소리가 났다. 녀석은 혀로 전백이 침을 흘린 자신의 털을 핥아 정돈하더니 아무 일도 없었다는 듯 동굴 입구 쪽으로 걸어갔다. 동굴 밖은 온통 하얀 눈 세상으로 변해 있었다. 눈부신 아침 햇살이 눈 덮인 산을 비추어 보석처럼 반짝였다. 전백은 산군의 거대한 뒷모습을 보며 가슴이 벅차오름을 느꼈다. 비록 빈손이었지만 그는 어젯밤 세상에서 가장 값진 보물을 품에 안아보았다. 그것은 죽음의 문턱에서 자신을 지켜준 생명의 온기였다. 산군이 입구에 쌓인 눈을 몸으로 밀어내고 밖으로 나갔다. 그리고는 뒤를 돌아 전백을 향해 짧게 짖었다. 나오라는 신호였다. 전백은 주저없이 자리에서 일어나 호랑이의 뒤를 따랐다. 이제 그는 호랑이의 등 뒤가 가장 따뜻한 곳임을 아는 유일한 인간이 되어 있었다. 폭설이 그친 뒤의 태백산은 눈이 시릴 정도로 찬란한 은색이었다. 갓 쌓인 눈은 햇살을 받아 보석가루를 뿌려놓은 듯 반짝였고 세상의 모든 더러움을 덮어버린 순백의 풍경은 평화롭기 그지없었다. 그러나 그 고요함은 오래가지 못했다. 바람결에 실려온 매캐한 냄새가 전백의 코를 자극했다. 그것은 숲의 냄새가 아니었다. 썩은 낙엽이나 짐승의 누린내와는 전혀 다른 인위적이고 파괴적인 화약 냄새였다. 사람이다. 전백은 본능적으로 소리가 나는 쪽을 바라보았다. 며칠 만에 맞는 인간의 흔적에 반가움이 앞섰으나 곧이어 등줄기를 타고 서늘한 예감이 스쳐 지나갔다. 저 멀리 설원을 헤치고 나타난 무리는 나무꾼이나 신만이가 아니었다. 짐승 가죽으로 만든 두꺼운 옷을 입고 등에는 길쭉한 조총을 메고 허리에는 시퍼런 창을 찬 사내들. 그들은 산의 생명을 거두어가는 저승사자, 바로 호랑이 사냥꾼들이었다. 전백은 몸을 숨기려 했으나 눈 위에 남겨진 자신의 발자국까지 지울 수는 없었다. 이 저기 꼬마 녀석이 있다. 거칠고 탁한 목소리가 허공을 가르며 날아왔다. 순식간에 대여섯 명의 장정들이 전백을 에워쌌다. 그들의 눈빛은 굶주린 늑대보다 더 탐욕스럽고 손에 든 무기에서는 살기가 뿜어져 나왔다. 인간을 만났다는 안도감 대신 맹수 앞에 섰을 때와는 또 다른 종류의 공포가 전백을 압도했다. 무리의 우두머리로 보이는 흉터투성이 사내가 전백의 멱살을 잡아 올렸다. 이 깊은 산 중에서 어린 놈이 혼자 살아있다니 명줄 한번 질긴 놈이로군. 사내의 입에서는 독한 술 냄새가 풍겼다. 그는 전백의 발치에 찍힌 거대한 호랑이 발자국과 소년의 작은 발자국이 나란히 이어져 있는 것을 보고 눈을 번뜩였다. 이것 봐라. 상군놈과 동행이라도 한 게냐. 사냥꾼들의 시선이 일제히 땅바닥의 발자국에 꽂혔다. 그들은 단번에 알아차렸다. 이것은 보통 호랑이가 아니라 현상금이 천냥은 좋게 넘는 대호다후, 즉 산군의 흔적이라는 것을 사내들의 눈에 탐욕스러운 불꽃이 일기 시작했다. 우두머리는 거칠게 전백을 흔들며 다그쳤다. 말해라. 이놈이 어디로 갔느냐. 내 놈이 살아있는 걸 보니 놈이 멀리 가지 않은 게 분명하다. 전백은 입을 굳게 다물었다. 어젯밤 자신의 얼어붙은 몸을 녹여주었던 그 따뜻한 털과 쿵쿵대던 심장 소리가 생생하게 떠올랐다. 자신을 살려준 은인을 돈벌이에 눈먼 이들에게 팔아넘길 수는 없었다. 전백의 침묵에 화가 난 사냥꾼 하나가 개머리판으로 위협하며 소리쳤다. 이 녀석이 귀가 먹었나 어서 불지 못해. 그러자 우두머리가 부하를 제지하며
음흉한 미소를 지었다. 그는 품 안에서 묵직한 주머니를 꺼내 전백의 눈앞에서 흔들었다. 짤랑짤랑. 맑고 경쾌한 금속성. 소리가 숲의 정적을 깼다. 은전이었다. 그것도 한두 푼이 아니라 평생을 일해도 만져보지 못할 거금이었다. 얘야, 잘 보거라. 놈이 간 방향만 알려주면 이 돈은 다 내 것이다. 이 돈이면 내 부모 호강시켜주고도 남을 깨다. 순간 전백의 눈동자가 흔들렸다. 저 돈이면, 저 은전 주머니만 있으면 고생하는 어머니에게 비단 옷을 사드릴 수 있고 허리가 굽은 아버지에게 소를 사드릴 수 있다. 자신이 목숨을 걸고 찾아 헤매던 보물이 바로 눈앞에 손만 뻗으면 닿을 거리에 있었다. 그저 손가락 하나 들어 방향만 가리키면 끝나는 일이었다. 황금을 찾아 금에 환영하겠다던 맹세가 귓가에 맴돌았다. 우두머리는 전백의 흔들리는 눈빛을 놓치지 않고 홧길을 박았다. 어차피 짐승이다. 사람 잡아먹는 해수할소란 말이다. 네가 말하지 않아도 우리가 잡을 테지만 지금 말하면 넌 영웅이 되고 부자가 되는 거야. 사내의 목소리는 뱀의 혀처럼 달콤하고 끈적하게 전백의 귓속을 파고들었다. 전백은 떨리는 손으로 은전 주머니를 바라보았다. 차가운 금속의 광채. 그러나 머릿속에서는 어젯밤 동굴 속의 기억이 겹쳐졌다. 돌덩이처럼 차가웠던 가짜 황금과 난로처럼 뜨거웠던 호랑이의 체온. 과연 무엇이 진짜 보물인가? 저 돈을 받아들고 집으로 돌아간다면 평생 따뜻한 밥을 먹을 수는 있겠지만 매일 밤 꿈속에서 자신을 원망하는 황금빛 눈동자를 마주해야 할 것이다. 소녀는 주먹을 꽉 쥐었다. 손톱이 살을 파고드는 고통이 정신을 번쩍 들게 했다. 그는 결심했다. 비록 가난한 산골 소년으로 남을지언정 배신자가 되어 평생 양심의 가책 속에 살지는 않겠다고. 그는 이제 더 이상 황금의 노예가 아니었다. 그는 산의 친구이자 신의 그림자를 밟은 자였다. 저쪽으로 갔어요. 전백은 떨리는 목소리로 하지만 눈빛만은 또렷하게 거짓을 고했다. 그가 가리킨 방향은 산군이 사라진 북쪽 능선이 아니라 깎아지른 듯한 절벽과 썩은 빛이 도사리고 있는 서쪽 귀신 골짜기였다. 그곳은 지반이 약해 사람도 짐승도 한번 발을 들이면 빠져나오기 힘든 험지였다. 확실하냐? 우두머리가 의심스러운 눈초리로 되물었다. 전백은 침을 꿀꺽 삼키며 연기를 했다. 공포에 질린 표정으로 고개를 끄덕였다. 제 눈으로 봤어요. 다리를 다친 것 같았어요. 절뚝거리며 저 골짜기로 들어갔어요. 다쳤다는 말에 사냥꾼들의 눈이 뒤집혔다. 부상당한 대오라니 이보다 더 좋은 기회는 없었다. 좋아. 서쪽이 다놈이 도망치기 전에 잡아야 한다. 우두머리는 은전 주머니를 전백의 품에 던져주는 대신 다시 자신의 품에 챙겨 넣으며 비릿하게 웃었다. 나중에 관아에 와서 상금을 타가거라. 물론 우리가 놈을 잡은 뒤에 말이지. 그들은 약속을 지킬 생각조차 없었던 것이다. 사냥꾼들은 환호성을 지르며 전백이 가리킨 죽음의 골짜기를 향해 우르르 달려갔다. 전백은 그들의 뒷모습이 시야에서 완전히 사라질 때까지 숨을 죽이고 기다렸다. 심장이 터질 것 같았다. 인간을 속였다는 죄책감보다 산군을 지켜냈다는 안도감이 훨씬 컸다. 하지만 안심할 수 없었다. 그들이 속았다는 것을 깨닫고 돌아오는 데는 그리 오랜 시간이 걸리지 않을 것이다. 그 전에 산군에게 이 위험을 알려야 했다. 그는 사냥꾼들이 사라진 반대 방향, 산군의 진짜 발자국이 이어진 북쪽을 향해 달리기 시작했다. 눈길에 발이 푹푹 빠지고
숨이 턱끝까지 차올랐지만 멈출 수 없었다. 도망쳐요. 어서 도망쳐요. 전백의 입에서 비명 같은 외침이 터져나왔다. 이제 그는 보물을 찾는 몽상가가 아니었다. 친구를 구하기 위해 설원을 질주하는 작은 전사였다. 숲은 다시 고요해졌지만 그 고요함 속에는 팽팽한 긴장감이 감돌았다. 멀리서 까마귀 떼가 불길하게 울어대고 화약 냄새는 여전히 공기 중에 남아 있었다. 전백은 자신의 선택이 불러올 파장을 짐작조차 하지 못한 채 오직 산군을 찾아야 한다는 일념 하나로 하얀 설산 위를 구르고 넘어지며 나아갔다. 그의 주머니는 비어 있었지만 가슴속은 그 어느 때보다 뜨거운 긍지로 가득 차 있었다. 도망쳐요. 놈들이 와요. 전백은 폐가 찢어질 듯한 고통을 참으며 산군을 향해 비명을 질렀다. 숲속 공터에 웅크리고 있던 산군은 이미 모든 것을 감지하고 있었다는 듯 소년의 외침이 들리기도 전에 자리를 박차고 일어났다. 녀석의 귀가 쫑긋거리며 뒤쪽을 향했고 황금빛 눈동자에는 살기가 서렸다. 바람을 타고 역한 화약 냄새가 진동했다. 속았다는 것을 깨달은 사냥꾼들이 무서운 속도로 되돌아오고 있었다. 그 순간 탕 하는 굉음이 고막을 찢었다. 숲의 정적을 깨뜨리는 파열음과 함께 나뭇가지가 부러져 나갔다. 조총이었다. 매캐한 연기가 피어오르는 덤불숲 사이로 사냥꾼들의 모습이 드러났다. 저기 있다. 저 거짓말쟁이 놈이 호랑이와 한패였어. 우두머리가 핏발선 눈으로 소리쳤다. 분노에 찬 그들의 총구는 산군이 아닌 그들을 속인 배신자 전백을 겨누고 있었다. 죽여라. 짐승과 놀아나는 놈은 인간도 아니다. 또 한 번의 굉음이 울렸다. 전백은 본능적으로 몸을 움츠리며 눈을 질끈 감았다. 피할 곳은 없었다. 뜨거운 납탄이 자신의 가슴을 뚫고 지나갈 것이라 생각했다. 짧은 순간 고향에 있는 부모님의 얼굴과 가난했지만 평화로웠던 시절이 주마등처럼 스쳐 지나갔다. 그러나 닥쳐온 것은 고통이 아니었다. 거센 바람과 함께 누런 그림자가 전백의 앞을 가로막았다. 퍽 하는 둔탁한 소리와 함께 산군의 거대한 몸이 휘청거렸다. 전백이 눈을 뜨자 눈앞에 믿을 수 없는 광경이 펼쳐졌다. 산군이 인간의 방패가 되어 그 앞을 막아서고 있었다. 녀석의 왼쪽 어깨 부근에서 붉은 선혈이 솟구쳐 하얀 눈밭을 적시고 있었다. 크아앙 산군이 고통과 분노를 담아 하늘을 뒤흔드는 포효를 내질렀다. 그 소리는 천둥보다 거대해서 산 전체가 진동하고 나무의 눈이 우수수 쏟아져 내릴 정도였다. 총을 겨누던 사냥꾼들은 그 압도적인 기세에 눌려 엉덩방아를 캔거나 총을 떨어뜨렸다. 감히 인간이 범접할 수 없는 영물링우의 분노 앞에. 하지만 산군은 그들을 공격하는 대신 멍하니 서 있는 전백을 코로 거칠게 밀어붙였다. 어서 뛰어 라고 말하는 듯 했다. 산군은 부상당한 몸을 이끌고 벼랑 쪽으로 방향을 틀었다. 전백은 흐르는 눈물을 닦을 새도 없이 산군의 뒤를 따라 달리기 시작했다. 자신 때문에 신과 같은 존재가 피를 흘렸다. 그 죄책감이 소년의 다리에 초인적인 힘을 불어넣었다. 놓치지 마라. 피를 봤다. 놈도 지쳤어. 정신을 차린 사냥꾼들이 악을 쓰며 뒤를 쫓았다. 탕탕. 총소리가 빗발쳤고 탄환이 바위에 튀어 불꽃을 일으켰다. 전백과 산군이 향한 곳은 사람이 서 있기조차 힘든 가파른 돌로덜길이었다. 날카로운 돌조각들이 발바닥을 찔러댔지만 멈추면 죽음뿐이었다. 산군은 다리를 절뚝거리면서도 속도를 늦추지 않았다. 오히려 뒤처지는 전백을 기다려주며 꼬리로 소년의 엉덩이를 쳐서 독려했다. 붉은 핏방울이 눈 위에 점점이 이어져 슬픈 이정표를 만들었다. 전백은 울면서 달렸다. 미안해요. 미안해요. 숨이
턱끝까지 차올랐지만 산군의 피 냄새가 그를 채찍질했다. 길은 점점 더 험해져 깎아지른 절벽으로 이어졌다. 뒤에서는 사냥꾼들의 고함 소리가 점점 가까워지고 있었다. 그때 눈앞에 끊어진 다리처럼 거대한 틈이 나타났다. 건너편 바위까지는 좋게 10걸음은 넘어 보였다. 인간의 능력으로는 도저히 건너뛸 수 없는 거리였다. 전백은 절망적인 표정으로 멈춰섰다. 뒤에는 총구가, 앞에는 천길 낭떠러지가 기다리고 있었다. 산군이 멈춰서서 뒤를 돌아보았다. 녀석의 황금빛 눈동자는 흔들림이 없었다. 산군은 전백의 옷깃을 입에 무는 시름을 하더니 건너편을 향해 고개를 까딱였다. 나를 믿고 뛰어라는 무언의 신호였다. 전백은 입술을 깨물었다. 생각할 겨를이 없었다. 그는 산군의 등에 매달리듯 바짝 붙어있는 힘껏 땅을 박차고 날아올랐다. 허공에 뜬 순간 시간이 멈춘 것 같았다. 아래로는 까마득한 계곡의 심연이 입을 벌리고 있었다. 산군은 공중에서 몸을 비틀어 최대한 멀리 도약했다. 쿵 하는 소리와 함께 산군이 건너편 바위 끝에 아슬아슬하게 착지했다. 그러나 충격으로 인해 전백의 손이 미끄러지며 절벽 아래로 떨어질 뻔했다. 악전백의 비명이 터져나오는 순간 산군의 강철 같은 앞발이 소년의 옷자락을 낚아챘다. 날카로운 발톱이 어깨를 스쳤지만 덕분에 전백은 낭떠러지로 떨어지지 않고 바위 위로 끌어올려졌다. 둘은 거친 숨을 몰아쉬며 바위 위에 널브러졌다. 심장이 입 밖으로 튀어나올 것만 같았다. 추격해오던 사냥꾼들이 절벽 건너편에 도착했다. 그들은 끊어진 길과 도저히 넘볼 수 없는 거리를 보며 분통을 터뜨렸다. 젠장 다 잡은 고기였는데 그들은 허공에 대고 무의미한 총질을 해대며 욕설을 퍼부었다. 하지만 그들의 목소리는 계곡바람에 흩어질 뿐 더 이상 전백과 산군에게 닿지 못했다. 전백은 떨리는 손으로 산군의 어깨를 살폈다. 총알이 스치고 지나간 자리에 살점이 떨어져 나가고 피가 엉겨붙어 있었다. 깊은 상처는 아니었지만 그 고귀한 털에 흉터를 남겼다. 전백은 자신의 옷자락을 찢어 상처 부위를 누르려 했다. 산군은 아픈 내색도 없이 그저 혀로 소년의 눈물을 핥아줄 뿐이었다. 고마워요. 정말 고마워요. 전백은 산군의 목을 끌어안고 엉엉 울었다. 그것은 황금을 찾지 못한 아쉬움의 눈물이 아니라 생명의 무게를 깨달은 자의 참회와 감사의 눈물이었다. 자신의 탐욕이 하마터면 이 위대한 존재를 죽일 뻔했다는 사실이 뼈저리게 아팠다. 산군은 묵묵히 소년의 울음을 받아주며 사냥꾼들이 있는 건너편을 매섭게 노려보았다. 이제 둘 사이에는 종존을 초월한 깊은 유대감이 형성되어 있었다. 그것은 사냥꾼들의 총칼보다 강하고 세상에 어떤 황금보다 빛나는 신의 신이라는 이름의 보물이었다. 해가 서산으로 넘어가며 하늘을 붉게 물들였다. 눈 위의 핏자국도 저녁 노을에 묻혀 희미해졌다. 산군은 상처 입은 몸을 일으켜 다시 숲 깊은 곳, 인간이 닿을 수 없는 성역을 향해 발걸음을 옮겼다. 전백은 눈물을 닦고 그 뒤를 따랐다. 이제 그는 보호받는 존재가 아니라 산군의 상처를 보듬어야 할 동반자였다. 사냥꾼들의 추격에서 벗어난 후 숲에는 다시 무거운 침묵이 내려앉았다. 산군은 피가 엉겨붙은 어깨를 이끌고 앞장서 걸었다. 절뚝거리는 그 뒷모습을 볼 때마다 전백의 가슴은 죄책감으로 미어지는 듯했다. 소녀는 산군의 상처를 감싸주고 싶었으나 녀석은 곁을 내주지 않고 묵묵히 자신의 길을 갈 뿐이었다.
고통을 내색하지 않는 그 의연한 태도에서 전백은 숲의 제왕이 지닌 고독한 긍지를 엿볼 수 있었다. 그런데 이상했다. 산군이 이끄는 길은 더 깊고 은밀한 산중이 아니었다. 오히려 나무가 듬성듬성해지고 경사가 완만해지는 산 아래쪽으로 향하는 길이었다. 산군님, 어디로 가시는 겁니까? 그쪽은 사람들이 사는 곳입니다. 전백이 의아해하며 물었지만 산군은 대답 대신 거친 숨소리만 내뱉으며 걸음을 재촉했다. 마치 정해진 목적지가 있다는 듯 한참을 내려가던 산군이 멈춰선 곳은 시야가 탁 트인 너럭바위 위였다. 발 아래로는 어둠에 잠긴 산골 마을의 전경이 까마득하게 펼쳐져 있었다. 전백은 산군의 옆에 나란히 서서 아래를 내려다보았다. 칠흑 같은 어둠 속에서 드문드문 켜진 호롱불 빛들이 마치 땅에 내려앉은 별처럼 반짝이고 있었다. 그것은 차가운 동굴 속의 가짜 황금과는 비교할 수 없는 따스하고 정겨운 빛이었다. 차가운 밤 공기 사이로 밥 짓는 냄새가 희미하게 실려왔다. 집집마다 굴뚝에서 피어오르는 하얀 연기가 띠를 이루며 밤하늘로 흩어지고 있었다. 그 냄새를 맡는 순간 전백의 위장이 요동치고 콧날이 시큰해졌다. 그것은 생명의 냄새이자 가족의 냄새였으며 그가 그토록 벗어나고 싶어 했던 지긋지긋한 가난의 냄새가 아닌 안식의 향기였다. 산군은 앞발을 가지런히 모으고 앉아 그 작은 불빛들을 하염없이 응시했다. 맹수의 눈에 비친 인간 세상은 어떤 모습일까? 산군은 마치 전백에게 보라는 듯 코끝으로 마을 쪽을 가리키며 낮게 으르렁거렸다. 네가 있어야 할 곳은 이 차가운 숲이 아니라 저 따뜻한 불빛 아래다 라고 말하는 것 같았다. 그제야 전백은 산군이 왜 위험을 무릅쓰고 산 아래까지 내려왔는지 깨달았다. 전백의 시선이 마을 끝자락 쓰러져가는 초가집에 머물렀다. 희미한 불빛이 새어나오는 그곳. 지금쯤 부모님은 집 나간 아들을 기다리며 뜬 눈으로 밤을 치새우고 계실 것이다. 차가운 윗목에 앉아 식어버린 밥상을 앞에 두고 한숨 짓고 있을 어머니의 얼굴이 떠올랐다. 가슴 한 구석이 쇠망치로 얻어맞은 듯 쿵 하고 내려앉았다. 아, 전백의 입에서 탄식이 흘러나왔다. 그가 목숨을 걸고 찾아 헤매던 보물은 저 높은 산 꼭대기에 차가운 돌무덤 속에 있지 않았다. 그것은 바로 저기 낡고 허름하지만 사랑하는 사람들이 기다리는 그 작은 방 안에 있었다. 황금으로 치장된 기와집이 아니더라도 서로의 체온을 나누며 고단한 하루를 위로할 수 있는 그곳이 바로 진짜 보물창고였다. 산군은 깨달음을 얻은 소년을 물끄러미 바라보았다. 황금빛 눈동자에는 더 이상 살기가 없었다. 대신 깊고 그윽한 연민과 격려가 담겨 있었다. 산군은 머리로 전백의 등을 툭 밀었다. 이제 그만 가라는 신호였다. 숲은 짐승의 것이고 마을은 인간의 것이니 각자의 자리로 돌아가야 할 시간임을 알리는 작별의 몸짓이었다. 같이 가면 안 됩니까? 전백은 울먹이며 산군의 목을 끌어안으려 했다. 하지만 산군은 한 발 뒤로 물러나며 거절했다. 녀석은 안다. 인간과 맹수는 같은 길을 걸을 수 없음을. 잠시 스쳐 지나간 인연은 아름다운 추억으로 남겨야지. 억지로 붙잡으면 서로에게 상처가 될 뿐임을 산군은 본능으로 알고 있었다. 산군은 다시 한번 전백을 향해 낮게 포효했다. 이번에는 제법 엄한 소리였다. 더 이상 지체하지 말고 떠나라는 명령이었다. 전백은 눈물을 훔치며 고개를 끄덕였다. 그는 산군을 향해 큰 절을 올렸다. 생명을 구해준 은인이자 인생의 참된 가치를 가르쳐준 위대한 스승에 대한 마지막 예우였다. 고맙습니다. 정말 고맙습니다. 이 은혜 평생 잊지 않겠습니다.
전백의 목소리가 메아리가 되어 산자락으로 퍼져나갔다. 산군은 대답 대신 긴 꼬리를 한 번 흔들어 보이고는 미련 없이 몸을 돌려 어둠 속으로 걸어 들어갔다. 절뚝거리는 뒷모습이 어둠에 삼켜질 때까지 전백은 그 자리에 못 박힌 듯 서 있었다. 산군이 사라진 자리에는 고요한 바람만이 남았다. 하지만 전백은 더 이상 외롭지 않았다. 가슴속에 산군이 남겨준 뜨거운 불씨 하나를 품고 있었기 때문이었다. 그는 눈물을 닦고 힘차게 몸을 돌렸다. 산 아래로 이어지는 오솔길이 달빛을 받아 하얗게 빛나고 있었다. 발걸음을 뗄 때마다 마음이 가벼워졌다. 빈손이었지만 마음만은 그 어느 때보다 풍요로웠다. 산을 오를 때는 탐욕에 눈이 멀어 보이지 않던 길가의 들꽃과 나무들이 이제야 눈에 들어왔다. 모든 것이 살아있었고 모든 것이 제자리에 있었다. 전백 또한 자신의 자리로 돌아가고 있었다. 내려가는 길은 올라올 때보다 훨씬 수월했다. 마치 산신령이 뒤에서 밀어주는 듯 발걸음에 거침이 없었다. 멀리서 개 짖는 소리가 들려왔다. 며칠 전에는 공포스럽게 들렸던 그 소리가 이제는 어서 오라고 반기는 환영인이 되어 귓가에 닿았다. 마을 어귀에 다다랐을 때 전백은 잠시 멈춰서서 지나온 산을 올려다보았다. 거대한 태백산이 어머니의 품처럼 마을을 감싸 안고 있었다. 그리고 저 높은 봉우리 어딘가에서 황금빛 눈동자를 가진 산군이 자신을 지켜보고 있을 것만 같았다. 잘 있어요, 상군님. 전백은 마음속으로 작별 인사를 건네며 다시 걸음을 옮겼다. 굴뚝 연기 냄새가 짙어졌다. 이제 곧 대문을 열면 따뜻한 밤 냄새와 그리운 부모님의 목소리가 그를 맞이할 것이다. 그것으로 충분했다. 더 이상의 보물은 필요 없었다. 소녀는 어른이 되어 집으로 돌아가고 있었다. 익숙한 살인문 앞에 선 전백은 한참 동안 문고리를 잡지 못하고 망설였다. 불과 며칠 전 야망에 불타 이곳을 뛰쳐나갈 때에 자신과 지금의 자신은 완전히 다른 사람이 되어 있었다. 빈손이었고 옷은 찢겨 누더기가 되었으며 온몸은 상처투성이었지만 소년의 눈빛만은 깊고 단단해져 있었다. 끼익하는 낡은 경첩소리가 정막을 깨자 안방에서 인기척이 들려왔다. 누구요? 잔뜩 잠긴 어머니의 목소리였다. 그 목소리에 담긴 근심과 두려움이 전백의 가슴을 찔렀다. 어머니, 저예요. 전백이가 왔어요. 말이 채 끝나기도 전에 방문이 거칠게 열리고 하얀 소복 차림의 어머니가 맨발로 뛰쳐나왔다. 뒤이어 아버지도 허둥지둥 마당으로 내려섰다. 두 분의 얼굴은 며칠 사이에 10년은 늙어 보였다. 이 녀석아, 살아있었구나. 살아있었어. 어머니는 흙투성이가 된 아들을 부서져라 끌어안고 통곡했다. 매서운 회초리질을 할 줄 알았던 아버지는 말없이 전백의 어깨를 감싸쥐고 굵은 눈물만 뚝뚝 흘렸다. 부모님의 따뜻한 체온이 전해져 오자 전백은 그제야 긴장이 풀리며 다리에 힘이 풀렸다. 산군의 털보다 부드럽고 동굴의 황금보다 더 귀한 것이 바로 이 품 안에 있었다. 방 안으로 들어온 전백은 어머니가 내어온 찬 밥덩이를 허겁지겁 입에 넣었다. 목이 메어 잘 넘어가지 않았지만 세상 그 어떤 진수성찬보다 달고 고소했다. 썩은 집 냄새가 난다고 싫어했던 방 안에 공기조차 이제는 구수하고 포근하게 느껴졌다. 이 작은 방이 비바람을 막아주고 가족을 지켜주는 진정한 요새였음을 숲에서의 혹독한 밤을 겪고 나서야 깨달은 것이었다. 부모님은 아들이 어디서 무엇을 했는지 꼬치꼬치 캐묻지 않았다. 그저 살아 돌아온 것만으로도 감사해야 하며 아들의 상처난 손발을 어루만져 줄 뿐이었다. 전백은 품속에서 꼬깃꼬깃해진 지도를 꺼냈다.
한때 인생을 바꿔줄 것이라 믿었던 그 종이 쪼가리는 이제 아무런 의미가 없었다. 그는 아궁이 앞장작 불 속에 지도를 던져 넣었다. 불길이 지도를 집어삼키며 활활 타올랐다. 종이 위에서 춤추던 황금의 환영들이 검은 재가 되어 사라졌다. 전백은 그 불꽃을 바라보며 마음속에 남아있던 헛된 욕심과 미련도 함께 태워보냈다. 진짜 보물은 지도 속에 있는 것이 아니라 땀 흘려 일하는 하루하루 속에 있는 것이었습니다. 소녀는 타닥거리는 장작 소리를 들으며 속으로 되뇌었다. 그날 이후 전백은 달라졌다. 더 이상 신세 한탄을 하거나 일확천금을 꿈꾸지 않았다. 그는 누구보다 일찍 일어나 쇠죽을 쓰고 산에 가서 땔감을 해왔다. 그의 도끼질에는 힘이 넘쳤고 눈빛에는 흔들림 없는 기백이 서려 있었다. 마을 사람들은 그런 전백을 보며 산에 가서 호랑이 기운이라도 받아왔나 보내라며 수군거렸다. 전백은 그 말을 들을 때마다 그저 빙그레 웃을 뿐이었다. 소문은 돌고 돌아 마을에까지 흘러들어왔다. 호랑이 사냥꾼들이 태백산에서 산신령을 건드렸다가 혼비백산하여 도망쳤다는 이야기, 총알도 튕겨내는 거대한 황금 호랑이가 나타났다는 전설 같은 이야기들이었다. 전백은 그 이야기를 들을 때마다 밤하늘을 올려다보았다. 자신의 가슴 속에 묻어둔 비밀 친구가 여전히 건재함을 확인한 것 같아 안도감이 들었다. 계절이 바뀌고 세월이 흘러 전백은 어엿한 청년으로 성장했다. 집안 형편은 여전히 넉넉지 않았으나 식구들의 얼굴에는 웃음이 끊이지 않았다. 전백이 성실하게 일한 덕분에 밭도 조금 늘릴 수 있었고 지붕도 새로 올릴 수 있었다. 그것은 도깨비 방망이로 얻은 유행이 아니라 정직한 노동과 끈기가 만들어낸 값진 결실이었다. 눈이 많이 내리는 밤이면 전백은 마루에 걸터 앉아 먼 산을 바라보는 버릇이 생겼다. 하얀 눈을 머리에 인 태백산은 변함없이 그 자리에 묵묵히 서 있었다. 그럴 때면 어김없이 코끝에 비릿한 짐승의 냄새와 뜨거운 입김의 기억이 스쳐 지나갔다. 차가운 동굴 속에서 서로의 체온에 의지해 생명을 나누었던 그 신비로운 밤은 전백의 영혼에 씻을 수 없는 낙인을 남겼다. 어느 날 밤 바람결에 희미한 포효 소리가 실려왔다. 마을 사람들은 바람 소리라 여기고 잠을 청했지만 전백만은 알 수 있었다. 그것은 산군이 보내는 안부 인사였다. 잘 살고 있느냐? 나도 여전히 이곳을 지키고 있다. 전백은 산을 향해 조용히 고개를 숙였다. 산군은 전백에게 황금을 주지 않았지만 그보다 더 큰 것을 주었다. 두려움에 맞서는 용기, 생명을 존중하는 마음, 그리고 자신이 돌아가야 할 곳이 어디인지를 아는 지혜였다. 그것은 눈에 보이지 않지만 시간이 흘러도 녹슬지 않고 도둑맞을 염려도 없는 영원한 보물이었다. 고맙습니다. 당신 덕분에 저는 길을 잃지 않았습니다. 전백은 나직이 중얼거렸다. 그의 눈앞에는 황금빛 눈동자가 밤하늘의 별이 되어 반짝이고 있었다. 소녀는 이제 더 이상 지도를 보지 않는다. 그의 마음속에 이미 흔들리지 않는 나침반이 새겨져 있기 때문이다. 어른이 된 소녀는 방으로 들어가 깊이 잠든 가족들의 이불깃을 여며주었다. 방 안 가득 퍼지는 평온한 숨소리. 이것이 바로 산군이 그토록 지키라고 했던, 그리고 자신이 그토록 찾아 헤맸던 삶의 정답이었다. 밖에는 여전히 눈이 내리고 전설은 눈 속에 묻혀 영원히 잠들었다.